शेहतिया बीटीआर कोकराझार जिलार पर्वतजोरा महकुमार खुराघाट आंचलिक बन विषयक मेनेज कर चलिसे चालानविहीन अवैध सुरांग बालिर ट्रक सरबराहर बृहत सिंडिकेट प्रतिखन चालानविहीन ट्रकर परा खुराघाट रेंजारे संग्रह करे 500 टका कोटि कोटि टका सरकारी कर फाकि दि निजर पकेट गरम करि आहिसे एजन रेंजारे प्रतिदिने खुराघाट रेंज अफिस संलग्न 31 नं राष्ट्रीय घाईपथेदि श श चालानविहीन ट्रक सरबराह हय বিটিআরৰ পৰ্বতজোৰা মহকুমাৰ অন্তৰ্গত খুৰাঘাটত আছে অবৈধ বালিমহলৰ নামত বৃহৎ সিণ্ডিকেট নিমাত কোকৰাঝাৰ জিলা ডি এফ অ তথা বন বিভাগ সিণ্ডিকেটত নাম হাঙুৰ খাইছে ৰেঞ্জাৰ উত্তমানন্দ গোস্বামী আমি দেখিছো যে ধুবুৰী জিলাৰ চাংবান্দা বালিৰ মহলটো ইতিমধ্যে চলি আছে বিটিডি ৰাইজে অভিযোগ দিয়া মতে যে চাংবান্দা বালির মহল তো বিটিডি চলি আছে আর এটা চালানে তোলকে গোটেই দিন এই ট্রাকের তোলকে বালিবিলাক কৰিয়েই লৈ যায় ইয়াত লাখ লাখ টাকা রাজহ ফাঁকি দেওয়া হয়েছে এক নম্বর কথা ফাঁকি এক্ষেত্রে বন বিভাগ একেবারে নীরব ভূমিকা পালন করে আছে আর আমি দেখিছো যে গৌরীপুরের নূর ইসলাম শেখর রিপোর্ট দৈনিক টাইমস।